สวัสดีจ้าพี่น้อง มากินข้าวกับแม่น้อยจ้า มื้อนี้มาเบิ่งอากาศค่ะ อากาศเริ่มหนาว ฝนตกรินนำนะจ๊ะ ครึ้มทั้งวัน ตอนนี้เที่ยงครึ่ง เที่ยงสิครึ่งแล้วนะคะ พ่อใหญ่กินอิ่มแล้วเรียบร้อยมื้อนี้ เหลือแต่แม่น้อย แม่น้อยได้หยังกิน แม่น้อยได้นี่ค่ะ หมกหน่อไม้ใส่สามสั้นจ้า สามสั้นใหญ่ๆ ตอนใหญ่ๆ ไปเลย จะใหญ่แค่ไหน จะแซ่บแค่ไหน เดี๋ยวเรามาดูกันพี่น้อง ตอนนี้หิวแล้ว ข้าวเหนียวหุงอีกเช่นเดิมนะคะ นี่จ้ะ ข้าวเหนียวหุงไว้แล้วนะคะ พร้อมที่จะกินนะคะ ไป เอา บ่เว้าหลายยายห่างพี่น้อง มาเด้อจ้ะ ยั่วๆ นะคะ ง่ายๆ สไตล์แม่ใหญ่น้อย ไม่ได้กินหน่อไม้นานแล้วเด้ มาละ โดนแล้วเด้พี่น้อง มาเบิ่งตอนหน่อไม้พี่นะ กินมันรุ่นนี้พี่น้อง มันยังสิแซ่บนะฮะ มีพริกด้วย เห็นไหมเนี่ย โอ้ย เผ็ดอยู่เด้อจ้ะ บักพริกเนี่ย อย่าว่าบ่เผ็ดเด้อ มันยั่วๆ ตัวพี่น้อง มันจั่งแซ่บ เฮ็ดซุเทื่อ เฮ็ดตอนน้อยโพดบาด หมูสามสั้นพู้นโลด แซ่บ ฮ้อนๆ ออกจากเตาใหม่ๆ รุ่นนี้มันยังแซ่บ สาเหตุที่แม่น้อยมากินข้าวเหนียวหุงเพราะหยัง นุ่มกว่านึ่ง แล้วก็อีกอย่างหนึ่ง รวดเร็วทันใจ ไม่ต้องวางแผนไว้ว่าจะกินข้าวเหนียวเนาะพี่น้อง เห็นบ่ นึกอยากเมื่อไหร่ก็เทใส่หม้อจบ หุงเลย ข้ามมื้อข้ามคืนยังนิ่มอยู่นะจ๊ะ ถึงคุณจะไม่อุ่นก็ยังนิ่มอยู่ ข้อดีของมัน เริ่มขยอกขยักแล้วคอ ขออภัยพี่น้อง อากาศเริ่มเย็น ตอนใหญ่ๆ ยั่วๆ สวดเต็มคำ ใส่ข้าวเบือ เหนียวข้น แซ่บ ข้าวเบือก็คือข้าวเหนียวแช่น้ำเอามาตำเนาะค่ะเนาะ คือเกลือให้ตอนหน่อยๆ มันบ่สะใจพี่น้อง ยำแล้วบ่เต็มแข้ว มื้อนี้จัดหนัก จัดหนักจัดเต็มไปเลยเนี่ย แหนงติดคอ คนเบิ่งก็สิลุ้นนำคอแม่ยายน้อยล่ะ คอหักตายซะนำ ย้านต่อนหน่อไม้ ว่าต่อนหมูสามชั้นบ่พี่น้อง มันสิมันเต็มปากเต็มคำคือหยังน่ะ ขนหัวลวดนี่คือหยัง สามชั้น ซอยบางๆ จวดขนาด เผ็ดด้วยค่ะ กินให้พี่น้องอยากนำ อยากคักบ่ อยากให้แม่ยายน้อยเฮ็ดตอนใหญ่โพด อัวรัวอยู่เนี่ย หมกรอบนี้สิบ่หมกน้ำแข็ง หมกพอดีแบบอ่อนอุ้ยซ้วย กำลังแซ่บ คันเป็นหน่อไรเลยเนาะ หมกแบบอัน ทุบเป๊ะๆ แล้วหมกโลด คักเด้อพี่น้อง สิคักสิเลิศเลยนี่ เห็นบ่นี่ กำมันเลิศ เวลาเคี้ยวเต็มปากเต็มคำ คันมันน่ะ หน่อไม้ไล่ทั้งถึงแซ่บกว่านี้ น้ำจะแตกปอกๆ เลยอะ มันเป็นลำเป็นลำเนาะ เราบ่ได้เคี่ยน อันนี้เป็นหน่อไม้เคี่ยน แม่น้อยซื้อมาจะเป็นหน่อไม้เขาเคี่ยนไว้แล้ว พร้อมน้ำยานางนะคะ เดี๋ยวนี้หน่อไม้ก็แพง ขึ้นราคา ข้าวของส่งมาจากเมืองไทยช่วงนี้แพงจ้ะ อาจจะเกิดจากอัตราเงินการแลกเปลี่ยน หรือจั่งใด เห็นแม่ค้าว่าสั่งของมายากๆ ไปร้านจีนจ้ะ ของหน่อย ไปร้านพม่าเมื่อวานเนี่ย ของหน่อยเดียว ถามเขา เขาเจ้าว่าสั่งของอยู่ แต่มันยังไม่มาว่าซั่น ของมันมาช้า มายาก นี่มันจะเคียนมาก แม่น้อยก็ผ่าหัวมันโลดนะคะ มาเบิ่งว่าปีนี้ราคาข้าวน้ำซ้ำปลาสิแพงบ่ ข้าวเขากำลังงามๆ พายุมา ฝนมา น้ำมา โอ้ย เบิ่งข่าวแล้ว ตายอีตูน ไปเมิดทั้งบ้านทั้งเล้าข้าว ข้าวอยู่ท่งนาก็ไปเมิด ตายทั้งเป็น ตายทั้งเป็นเลยคนเฮาน่ะ ทุกสิ่งทุกอย่างไปนำน้ำเบิด อิหยังก็บ่เหลือ โอเค จะเหลืออยู่ที่ดินน่ะ เอกสารสำคัญไปแกล้งหายได้ แต่ว่า หาพวกเครื่องใช้ไม้สอย เครื่องใช้ไฟฟ้า สารพัดอย่าง ทั้งเฮือนทั้งซานเนาะ ส่วนสิสร้างขึ้นมาได้เป็นหลังน่ะ ส่วนสิเก็บมาครบเฮือนซานบ้านช่อง ที่อยู่ที่นอน โอ้ย ตายทั้งเป็น เนี่ย เบิ่งข่าวเนี่ยก็สงสารลาวหลาย ยายคนนั้นน่ะ ไปซ่อยงานน้ำท่วม เขาตายน้ำท่วม ลูกเมือเฮือนเจ้าของก็บ่เหลือ เล้าข้าวก็บ่เหลือ ไปนำน้ำหมด ข้าวอยู่นาก็ท่วมหมด น้ำท่วมก็เป็นภัยวิบัติอย่างหนึ่ง บ่มีผู้ใดอยากให้เกิดเนาะ แซ่บบ่แซ่บจนเมิด มีซ้างก็บ่เหลือ กินบ่เป็นตาเอิ้นไปบุญบ้านเนาะ แม่ยายน้อยนะ ลดบ่ลงดอกจ้ะ เฮ็ดอะไรก็ลดบ่ลง เพราะว่ากินยาซึมเศร้า เปลี่ยนยี่ห้อแล้วก็อ้วนคือเก่า ทีแรกยี่ห้อเดิมว่าบ่อ้วน กินไปมากก็อ้วน ก็ไปขอหมอเปลี่ยน ก็อ้วนคือเก่า พี่น้องบอกว่าให้งดอาหาร ให้กินหน่อยๆ มันบ่ได้พี่น้อง กินยาซุมนี่ ถ้ามันหิวมาแล้วมันสิซักพี่น้อง มันสิช็อก มันเมื่อย มันสั่นเข้าเลยเด้ สั่นบบบๆๆ เข้าโลด คันกินบ่พอมันน่ะ และอีกอย่างหนึ่ง คอแห้ง น้ำนี่มื้อละ โอ้ย 2 ลิตรนี่ยังน้อย กินนี่ กินข้าวอิ่มแต่ละเทื่อนี่ สองแก้วนี่ ก็ยังหิวน้ำ ยามคืนนี่ต้องมีน้ำไว้สองขวดสามขวด อยู่ข้างบ่อนนอน คอแห้ง คันเฮาบ่กิน ฝืนบ่กิน เริ่มคอเหนียวได้แบบ เริ่มเป็นเสลด นอนบ่ได้ได้เลย หายใจก็ยาก ต้องลุกมากินน้ำ ทีแรกว่าแต่แม่พิมพ์เป็น บัดเจ้าของกินไปกินมา ห้วย เป็นคือเขาอีหลี กินมันก็กินน้ำหลายแท้ว่าซั่นดอก ไม่ได้ กลางคืนน่ะมันเอาเหยือกไงไปวางข้างที่นอนด้วย แล้วแม่พิมพ์ต้องเฮ็ดน้ำแข็งกินเองน่ะ มันฮ้อนอยู่ทางใน มันสิฮ้อนอยู่ทางใน มันว่า ไม่ได้ ต้องกินเป็นน้ำเย็นๆ พี่ มันสิเอาน้ำแข็งไปแล้วพอดี ละลายพอดี จั่งว่าลูกมันซื้อเครื่องเฮ็ดน้ำแข็งให้น่ะ คุ้มค่าพอดีพี่น้อง ออกกำลังกาย ต่อให้ออกก็อ้วน ข้อยเห็นหลายคนน่ะเป็นโรคซึมเศร้า ไปออกกำลังกายก็ยังอ้วนคือเก่า อ้วนยามันพี่น้อง เพราะจำเป็นต้องกินยา บีบีก็อ้วน ย้อนยา ไปแล้วพี่น้อง รักจากใจกล้ารักนะ จุ๊บจุ๊บ อิ่มคักอิ่มแน่